สวัสดีค่ะ ที่นี่ช่องแม่ติ๋มบ้านสวนนะคะ มื้อนี้มากินข้าวแลงนำกันจ้ะเพื่อนๆ จ้ะ มื้อนี้มากินข้าวแลงนำแม่ติ๋มนะจ้า แม่ติ๋มบ้านสวนมื้อนี้เสนอก้อยค่ะ ก้อยค่ะ กำลังเฮ็ดลาบเป็ดก้อยนะคะ เนื้อสดๆ นะคะ สดๆ อันนี้มีย่างพร้อมเลยนะ อันนี้ย่างเสือร้องไห้ เสือร้องไห้นะคะ นี่เครื่องในนะคะ เครื่องในสดๆ นะคะ ไผสิกินมาเด้อจ้า นี่บ้านแม่ติ๋มทำก้อยนะคะ เอาออกไปกับน้ำนะคะ น้ำอีหยังน้อนี่ โออิชิ เออ โออิชินะคะ อันนี้ไม่ได้เห็นนะคะ มีเครื่องในพร้อม จุแจ่วเลยค่ะ จุขมๆ นะคะ ใครอยากกินนะคะ พ่อครัวนะคะ พ่อครัวสุดหล่อนะคะ พ่อครัวชอบลูกเขยว่าซั่น ว่าที่ลูกเขยนะคะ ยองอีกตัว มื้อนี้มาเฮ็ดลาบก้อยๆ นะคะ แซ่บๆ กันนะคะ นั่งนึ่งข้าวเหนียวค่ะ เดี๋ยวแม่ติ๋มพาไปดูข้าวเหนียวกำลังนึ่งนะคะ ข้าวเหนียว มีข้าวเหนียวร้อนๆ นะคะเพื่อนๆ จ๋า มีบีด้วยนะคะนี่ เพี้ยนะคะ เพี้ยกำลังอูต้มเรียบร้อยแล้วนะคะ เขาก็เฮ็ดสุกหมดแล้วค่ะ ทุกอย่างเฮ็ดสุกหมดเลย ต้มเพี้ย มีข้าวเหนียวฮ้อนเข้ากันเด้อจ้า ค่ะ ใส่หอม นะคะ กำลังล้างหอมกันนะจ๊ะเนาะ ตอนนี้แม่ติ๋มกำลังล้างหอมนะคะ ใส่ มีใบมะกรูด เดี๋ยวแม่ติ๋มจะพาไปเบิ่งใบมะกรูด ต้นใหญ่เลยเนาะค่ะเนาะ ก็มีหมากแตงนะคะ เป็นกับแกล้มนะคะ หมากแตง ก้อยแซ่บๆ นำกันเลยจ้า หมากแตงขอดนะคะ หมากแตงขอดหวานๆ ล้างๆ ไว้นะคะ กินกับลาบเข้ากันดีบัดยัง ล้างหมากแตง มีมะเขือหมากแตงนะคะ ตอนนี้แม่ติ๋มจะล้างหมากแตงไว้ก่อน แล้วก็นั่งคุยกับพ่อ หมากแตงหวานๆ นะคะ กรอบๆ นี่หมากแตงหน่วยเดียวแม่ติ๋มมักๆ เลย เขาก็เปิดร้าน หมากแตงอ่อนๆ นะคะ หมากแตงขอด กินกับลาบงัว แซ่บๆ นะคะเนาะ เดี๋ยวๆ มะเขือนะคะ ใบมะกรูดพ่อเก็บมาก่อนนะ ใบมะกรูดเก็บที่ต้นนี่ค่ะ เก็บมาจากต้น ต้นใหญ่ กินทั้งปีก็บ่เบิดใบมะกรูดนะ โอ้ สับละเอียดอย่างเดียว ลาบเหนียวครับ บางแต่คนจ้าพี่น้อง ก้มหน้าก้มตา อันนั้นก็พูด โลกสังคมก้มหน้าจ้ะ มาเลยจ้า มากินกัน มื้อนี้สิพากินก้อยนะคะ กับน้ำปานะค่ะ น้ำปานะนี่ แม่ไปซื้อไหนนะ น้ำมันชิ ไปซื้อไหน แม่เป็นพาอยากได้ผีแล้วเป็น ว่าไปซื้อลงเลยก็เลยหรอก นึกว่าไป แม่ไปลง เดี๋ยวให้จักรแลนไป ไป จักรแลน เออ เธอ พาเป๋าตังค์ขี่รถก็ไปในบ้าน ขี่รถเลยไปซื้อเบียร์เดี๋ยวเอาเงินให้ ขี่ไป ไป เออ ขี่นี่ก็ เธอก็ไปนี่ก็ได้ ซื้อนี่ก็ได้ ซื้อนี่ก็บ่ได้ปีนะคะ เอ้ย บ้านเธอก็จะได้ปีแต่ละ ไม่เอาแล้ว ชอบมันไม่เอาโปะ โอ้ย มันบ่ว่างเด้อ มันบ่ว่างไปเอาของมีเลย ของแม่ 38 เครื่อง บ่ได้ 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 บ่ว่าง เพราะว่าอันนี้เต็มหมดแล้ว เพราะว่ามาฮอด เลยสิล่ะ มาฮอดปั๊บจังได้ค่อยเบิดแบตเลยแม่ แม่เปิดไว้เนาะ เตรียมนะคะ อุปกรณ์เรามีเยอะพอดีนะคะ ข้าวคั่ว พริกผง เบียร์ มีขมๆ ก็มีนะคะ แหลกขนาดนั้น แหลกดีขนาดเลย ผู้สับเลย ต่อไปก็สิย่างนะคะ ย่างเนื้อ ย่างเสือฮ้องไห้ค่ะ พวงนมก็มีนะคะ เอ็มมาเศร้าขึ้นให้แม่เบิ่งเนาะ พวงนม แม่กำลังถ่ายคลิปค่ะ พวงนมก็มีบุญ อันนี้เสือฮ้องไห้ค่ะ หมักเรียบร้อยนะคะ พวงนมอยู่ทางใต้มีแต่ พวงนมอยู่ทางใต้ เจ้าของได้โอหลายก้อนเขาอะ พุ่นน่ะ เห็นว่า โอ้ย พวงนมเป็นตาแซ่บบ่จ้า ได้โอหลายก้อนเขา จ้ะ เป็นตาแซ่บบ่ เฮ็ดพร้อมกัน ออกพร้อมกัน โอ้ย เยี่ยมๆ ค่ะ มื้อนี้มากินนำกันเด้อค่ะ พวงนมค่ะ โอ้ย อะไร ของเขาได้ 20 ชั่วโมง เจ้าของได้ 22 ชั่วโมงครึ่ง มันเฮ็ดให้อิหยังมื้อใดอีก ก็คือเฮ็ดโอบ่ชั่วโมง จักรแลนจ๋า โอ้ย เด็กเข้าไม่ได้นะคะ เด็กเข้ากล้องยูทูบแม่ติ๋มไม่ได้นะคะ มื้อนี้สิพามากินแซ่บๆ แล้วก็ได้ เดี๋ยวแม่ติ๋มจะปิ้งข้าวก่อนจ้า ปิ้งข้าวก่อนนะจ้า นึ่งข้าวเหนียวฮ้อนๆ เนาะค่ะเนาะ แม่ติ๋มสิพามากินธรรมชาติบ้านๆ เนาะค่ะเนาะ บ้านๆ บ้านๆ เฮาอยู่แบบง่ายๆ อยู่แบบง่ายๆ เนาะค่ะเนาะ กินง่ายๆ ผู้ใดอยากกินก็มากินนำแม่ติ๋มได้ค่ะ ตอนนี้กำลังปิ้งข้าวค่ะ มานึ่งข้าวเหนียวหวดหนึ่งค่ะ นึ่งข้าวเหนียวหวดหนึ่งอยู่นะคะเนาะ เอาใจดังมัน หั่นเลยลูก หั่นเลย เอาหอมมาหั่นเลยนะคะ บรรยากาศบ้านสวนก็เป็นจังซี่ค่ะ ยามมื้อแลงค่ะ บัดนี้ปกติจะเงียบค่ะ อยู่สองเฒ่า มีลูกหลานมาหา เออ เนี่ย ยูทูบยังบ่ได้ครบเวลาอยู่ เอาละค่ะ ตอนนี้ก็กำลังเตรียมนะคะ เฮ็ดจ้า เอาสิปรุงแล้วว่าบ่ทันย่างอยู่ บ่ได้ย่าง เออ หั่นไว้ซื่อๆ เตรียมอุปกรณ์ไว้นะคะ เดี๋ยวจักหน่อยเฮ็ดให้เรามากินนำกันกับแม่ติ๋มเด้อค่ะ เพื่อนๆ จ้า เอาละ เอาคลิปนี้ไว้ส่ำนี้เนาะจ้า คลิปหน้าพ้อกันใหม่นะคะ ขอบคุณและสวัสดีค่ะ ไปล้างบาตร ผู้ใดถูกใจก็กดไลค์กดแชร์ให้แม่ติ๋มเลยเด้อจ้า เดี๋ยวแม่ติ๋มจะมีกำลังใจในการเฮ็ดคลิปไปเบิ่งต่อไปจ้า ขอบคุณและสวัสดีค่ะ